짠! 오늘의 간식은 그리스비 노찌올라라고 하는 것 같죠, 이름이? 어쨌든 이렇게 생긴 과자의 헤이즐넛 맛입니다. 이렇게 둥실둥실한 과자가 9개 들어있습니다. 이게 진짜 이 그림 그대로 이렇게 안에 눅진한 크림이 들어있습니다. 이게 겉에는 딱 초코 쿠키 맛이고 속에는 되게 진한 헤이즐넛 초코 크림 같은 게 들어있거든요. 그래서 초콜릿 맛도 그렇고 헤이즐넛 맛도 그렇고 제대로 풍미가 잘 살아있고 약간 왜 그 깡통 안에 들어있는 쿠키 있잖아요. 그 쿠키랑 흡사하는 그런 식감입니다. 그리고 안에 진짜 가득가득 헤이즐넛 크림이 들어있어서 이 패키지가 사기가 아닙니다. 그리스비 어쩌고저쩌고 헤이즐넛 맛 추천드립니다. 이거는 초코 맛이랑 헤이즐넛 맛 좋아하시는 분들은 무조건 좋아할 맛입니다. 추천 맛있어요. 끝!